Hello my lovely Crazy Food families, welcome back to our channel Crazy Foods by మీరావ్. మీరు ఎలా ఉన్నారు? నేను చాలా బాగున్నాను. మీరందరూ మరి హ్యాపీగా సుఖ సంతోషాలతో ఆయురారోగ్యాలతో ఉండాలని అనుక్షణము కోరుకునే మీరావ్ క్రేజీ ఫుడ్స్ బై రావ్. ఈరోజు ఈ యొక్క మరి వీడియోని చేయటానికి ముఖ్య ఉద్దేశం ఉంది. మనకి ఏమిటి వెక్కిళ్ళు వచ్చి చాలా ఇబ్బంది పెడుతూ ఉంటాయి. మనకి మరి గుండెల్లో నొప్పిలా వస్తుంది. ఆ వెక్కిళ్ళకి గొంతంతా నొప్పి అవుతుంది. అయితే వీటికి మెడికల్ షాప్లో ప్రత్యేకించి ఏమీ మనకి మెడిసిన్స్ కూడా దొరకవు. ఒకటే మార్గం ఏంటంటే మంచినీళ్ళు తాగాలి అధికంగా, మరి కొంచెం కూల్గా ఉండాలి. ఒక్కొక్కసారి నిద్రపోకుండా కూడా 12 గంటలు 24 గంటలు కూడా వచ్చిన సందర్భాలు ఉంటాయి. వెక్కిళ్ళు చాలా చికాకు పుట్టిస్తాయి. అటువంటి ఈ వెక్కిళ్ళని తగ్గించడానికి, వెక్కిళ్ళను కంట్రోల్ చేయటానికి మనకి వంటింట్లోనే అంటే మన ఆహార పదార్థాల్లో మనకు ఉపయోగించే వంటింటి మన మసాలా దినుసులలో ఒకటైన మరి దాల్చిన చెక్క, ఎక్కువగా మనం కొన్ని గుత్తొంకాయ కూర లేదా మసాలాలో చికెను మటను మరి లేదంటే కొన్ని సందర్భాల్లో బిర్యానీకి తప్పనిసరిగా ఈ దాల్చిన చెక్కల్ని ఈ మసాలా దినుసుని యాడ్ చేస్తారు. ఎందుకంటే మంచి స్మెల్, కారంగా రుచికరంగా ఉండటానికి మనం వాడటం జరుగుతుంది. ఈ దాల్చిన చెక్కను ఈ వెక్కిళ్ళు వచ్చినప్పుడు పెద్దల నుంచి చిన్నల వరకు ఎవరైనా సరే ఇబ్బంది పడవలసిన పని లేదు. ఇదేంటంటే చిన్న మన వంటింటి చిట్కా. ఇది చాలాసార్లు మనం సఫర్ అవుతూ ఉంటాము. అందుకు ఈ యొక్క వీడియోలో ఈ యొక్క మరి చిట్కాని మీకు తెలియచేయాలనే ఉద్దేశంతో ఈ వీడియోని చేయటం జరుగుతుంది కేవలం. అయితే ఈ దాల్చిన చెక్కని వెక్కిళ్ళు వచ్చినప్పుడు మనం ఏం చేయాలంటే చిన్న ముక్కని విరగ్గొట్టుకుని, ఇప్పుడు మీకు చూపిస్తాను. ఈ దాల్చిన చెక్కని మీకు అందరికీ తెలిసిందే, కాకపోతే ఒకసారి మీకు చూపించాలనే ఉద్దేశంతో చెక్కల్ని వీడియోలోకి తీసుకురావడం జరిగింది. ఈ దాల్చిన చెక్కల్ని ఏదైతే దాల్చిన చెక్క ఉందో చూస్తున్నారు కదా, ఈ దాల్చిన చెక్కల్ని చిన్న ముక్క, ఎక్కువ కూడా అక్కర్లేదు, ఇంత చిన్న పీస్ని ఇరగొట్టి, ఇది చాలా గట్టిగా ఉంది, దలసరిగా క్వాలిటీ ఉన్నాయి, ఇరుగుతుంది రైట్. ఇంత చిన్న ముక్కను విరగొట్టి నోట్లో వేసుకుని బుగ్గను పెట్టుకున్న తర్వాత దీన్ని నమిలే అవసరం లేదు. దీన్ని చాక్లెట్ లాగా లేదంటే మనం ఒక పిప్పర్మెంట్ బిళ్ళలాగా బుగ్గను పెట్టుకుని ఈ సైడ్కి ఈ ఓట ఏదైతే వస్తుందో ఈ ఓటని మింగుతూ ఉండాలి మనం లోపలికి. ఈ ఓటని మింగినప్పుడు ఆటోమేటిక్గా అని వచ్చే వెక్కిళ్ళు ఏవైతే ఉన్నాయో సడన్గా మనకు ఒక 15 నుంచి 10 మినిట్స్ ఈ టైంలో వెక్కిళ్ళు మొత్తం ఆగిపోతాయి. రావేకంతే, స్టాప్. ఇక దీనికి వేరే మందు లేదు, దీనికి వేరే వైద్యం కూడా లేదు, మందుల షాపులో కూడా ఏమి దొరకవు. ఎందుకంటే చాలా ఇబ్బంది పెడుతూ ఉంటుంది. మనకి అందరికీ ఇంట్లో ఈ దాల్చిన చెక్కలో మనం అందరం వాడతాము. మనకందరికీ ఇంట్లో ఉండే మరి మసాలా దినుసులు లేదా మసాలా సరుకుల్లో ఒకటైన భాగం ఇది. ఈ మసాలా దినుసులో ఉన్నటువంటి ఈ దాల్చిన చెక్కల్ని మనం చాలా ఈజీగా వెక్కిళ్ళని తగ్గించుకోవచ్చు. చాలా ఇబ్బంది పడతాయి, మనం చాలా సఫర్ అవుతుంటాం. ఇవి వచ్చినప్పుడు చికాకు అనిపిస్తుంది, ఎవరితో మాట్లాడలేము, మరి నొప్పి కింద వస్తుంది, ఇక్కడ లైట్గా గొంతంతా ఆరిపోతుంటుంది. చాలా నీళ్ళు తాగాలి. మరి ఎన్ని నీళ్ళు తాగినా కూడా తగ్గవు. ఒక్కోసారి వాటికి అయ్యే మళ్ళీ తగ్గుతాయి మళ్ళీ వస్తూ ఉంటాయి, సడన్గా వస్తాయి. వాటికి ప్రత్యేకించి మెడిసిన్ అంటూ లేదు కాబట్టి మనకి ఈ వంటింట్లో దొరికే ఈ మన దాల్చిన చెక్కల్ని మనం ఉపయోగించి వెక్కిళ్ళు వచ్చినప్పుడు మనం వెక్కిళ్ళను తగ్గించుకోవచ్చు. ఇక అందులో ఏ సందేహం లేదు. ఎందుకంటే ఇది చాలా మరి ప్రాంతాల్లో వాడతారు.
ఈ విధమైన వైద్యాన్ని మనం ఈజీగా సఫర్ అవ్వక్కర్లేదు, ఇబ్బంది పడక్కర్లేదు. ఈ దాల్చిన చెక్కను తింటే మనకి యొక్క గొంతంతా సాఫ్ అయ్యి ఈ విక్కులు ఏవైతే వస్తున్నాయో మనకి స్టాప్ అయిపోతాయి, తగ్గిపోతాయి. అందులో సందేహం లేనే లేదు అని చెప్పొచ్చు. 100% మనకు రిజల్ట్ అన్నట్టు. ఈ విక్కులు వచ్చినప్పుడు దాల్చిన చెక్కను తింటే చాలా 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 మనకి హెల్ప్ఫుల్గా ఉంటుంది, మనం ఇబ్బంది పడతాము. సో ఈ యొక్క మరి ఈ దాల్చిన చెక్కల గురించి మీకు తెలుసుంటే చాలా సంతోషం. తెలియకపోతే ఇంట్లో ఒక 2-3 దాల్చిన చెక్కలు పెట్టుకోండి. ఎవరికైనా వెక్కిళ్ళు వచ్చినప్పుడు చిన్న ముక్కను ఎరగదీసి బుగ్గను పెట్టుకుని చప్పరిస్తూ జస ఆ యొక్క చెక్కను పండ్లతో ఇట్లా నొక్కుతూ ఆ ఓటను మింగుతూ ఉంటే చాలా కారంగా మరి కొంచెం తీయగా మనకి ఉండటం జరుగుతుంది. దాల్చిన చెక్క వెంటనే వెక్కిళ్ళు తగ్గిపోతాయి. తదుపరిగా మరి ఈ వీడియోని మీరు మొదటిసారిగా మనం చూస్తున్నట్టయితే, మీరు కనుక చూస్తుంటే మన వీడియోని సబ్స్క్రైబ్ చేసుకోండి. ఎందుకంటే మనం క్రేజీ ఫుడ్స్ బై రావు యాక్చువల్లీ ఫుడ్ గురించి ఎక్కువ చూపిస్తాము. అందులో భాగంగా ఇది కూడా ఒక ఫుడ్ ఐటమే కాబట్టి మరి ఒక చిన్న చిట్కా, వెక్కిళ్ళు వచ్చినప్పుడు ఎలా తగ్గించుకోవాలి, వెక్కిళ్ళు వచ్చినప్పుడు ఏం చేయాలి, మరి వెక్కిళ్ళకి సెపరేట్గా ట్యాబ్లెట్లు కానీ సిరప్ కానీ టానిక్ కానీ ఏం లేవు. అవి వచ్చి వాటికంత అయ్యే తగ్గిపోతాయి. ఆటోమేటిక్గా ఒక్కొక్కసారి గట్టిగా నవ్వుతున్నా లేకపోతే కొంచెం ఏదైనా బ్రీతింగ్ కింద మీద అవుతున్నట్టుగా అనిపించినప్పుడు వెక్కిళ్ళు స్టార్ట్ అవుతాయి. వెక్కిళ్ళు స్టార్ట్ అయ్యి మనం చాలా ఇబ్బంది పెడతాయి. దాల్చిన చెక్క చాలా ఘాటుగా ఉంది, క్వాలిటీగా ఉన్న చెక్కలు చాలా దలసరిగా కొత్త చెక్కలు తింటుంటే మంటగా ఉంది. ఎందుకంటే బాగుంటాయి కూడా, నోరు కూడా స్మెల్ రాదు. సో నోరంతా తాజాగా ఉంటుంది, తింటాం మంచిది ఆరోగ్యానికి. సో వెక్కిళ్ళు వచ్చినప్పుడు బాగా మనం వీటిని యూజ్ చేసి వెక్కిళ్ళు తగ్గించుకోవచ్చు. సో మొదటగా ఎవరైనా మన ఛానల్ చూస్తుంటే సబ్స్క్రైబ్ చేసుకుని దీనికి సంబంధించిన మరి మెసేజ్ను వాళ్ళకి మీ ఫ్రెండ్స్కి తెలియచేయండి, వీడియోని షేర్ చేయండి. ఒక 2-3 దాల్చిన చెక్కలు ఇంట్లో పెట్టుకుంటే మనకి ఎప్పుడైనా వెక్కిళ్ళు వచ్చినప్పుడు చాలా ఉపయోగపడతాయి. సో మరి ఈ చిన్న వీడియోని చేయటానికి గల కారణం ఏంటంటే, ఎప్పటి నుంచో ఈ దాల్చిన చెక్కల గురించి తెలిసిన ఒక చిన్న విషయాన్ని, మెసేజ్ని మీకు అందరికీ షేర్ చేయాలనే ఉద్దేశంతో వీడియో చేయడం జరుగుతుంది. మరొకసారి మరొక మంచి వీడియోతో, మంచి ఫుడ్ కాంటెంట్స్తో, సబ్జెక్ట్తో మీకు వీడియోని చేయాలని నేను అనుకుంటూ ఉన్నాను. ఇంతవరకు వీడియో చూసిన ప్రతి ఒక్కరికి కూడా మరి హృదయపూర్వక ధన్యవాదములు. ఇట్లు మీ రావు. థ్యాంక్స్ ఫర్ వాచింగ్ ఆల్ ఆఫ్ యూ. థ్యాంక్ యూ.